สวัสดีพี่น้อง สำหรับคลิปนี้ก็สิมาคุยกับผัวเมียคู่หนึ่งเนาะ บ่เอ่ยชื่อแล้วกัน ผู้ป่วยขาลีบนะ แต่กี้เพิ่นเอาผัวเพิ่นมาถิ่มไว้ข้างบ้าน เว้าภาษาง่ายๆ ถิ่มไว้ข้างบ้านนะ ผมบ่อยู่ เพื่อว่า เว้าง่ายคือสิเอามาปล่อยหั่นล่ะ ตั๋วผัวว่าพาผัวมารักษาเนาะ บาดนี้ก็เอามาถิ่มไปเลย บาดนี้พอผมออกเวรมานะ ผมก็มา ผมก็จัดยาให้แล้ว ผมก็ไปส่งบ้านนะ ก็เหมารถไปส่งเนาะ ค่ารถเหมาไปฮอดอำเภอ ฮอดหน้ามออุบลก็เหมาแท็กซี่ให้ รวมแล้ว 1,500 เนาะครับเนาะ เอาไปส่ง บาดนี้ ตอนนี้คือเมียก็บ่ยอมนะ ก็เมียบาดนี้ก็บอกผัวตรงๆ คือว่าสิเลิกเนาะ สิเลิกกับปะ บาดนี้ก็สิเอาไปส่ง พม. นะครับ เอาไปส่งสงเคราะห์จังหวัดเนาะ คือผัวเมียคู่นี้ครับ ผัวลาวนี่ก็ทำมาหากินนะครับ ก็ทำมาหากินเลี้ยงลูกเลี้ยงเมียเรื่อยมา บาดนี้ผัวเกิดเป็นฮีทสโตรก ย่างบ่ค่อยได้เนาะ เมียก็คือบ่เอา เมียก็คือบ่เอาเนาะ บ่เอา ก็เลยเอามาปล่อย เอามาปล่อยเนาะ บาดมันก็สะท้อนให้เห็นว่า คนเฮานี่คบกันนี่เบิ่งใจ เบิ่งกันให้ดีนะครับเด้อ ก่อนใช้ชีวิตนำกันเนาะ ทำมาหากินเลี้ยงลูกเลี้ยงเมียมาดีๆ นะครับ สักมื้อหนึ่งเริ่มเบิดผลประโยชน์ หรือคือเมียเล็งเห็นแล้วว่าเพิ่งบ่ได้เนาะ เมียเล็งเห็นแล้วว่าเพิ่งบ่ได้ ก็เอาไปปล่อยนะครับ ก็เอาไปถิ่ม คนพิการทำมาหากินบ่ได้ก็เอาไปถิ่ม มันก็สะท้อนให้เห็นของจิตใจคนเนาะ จิตใจคน สิ่งเหล่านี้มันบ่มีผิดมีถูกนะครับ มันผู้หญิงที่เอาผัวไปถิ่ม เขาเจ้าก็อาจสิมีความเห็นอย่างหนึ่งเนาะ เขาเจ้าอาจสิมีความจำเป็นของเขาเจ้าก็ได้ เฮาก็บ่เข้าใจ ถือว่าเป็นปัญหาเรื่องครอบครัว แต่สิมาเว้าให้พี่ให้น้องฟังนี่ก็คือว่า ก็เตือนสติเนาะ ในการใช้ชีวิตนะครับ ผู้ใดมีผัวดีนะครับ มีเมียดี ยามตกทุกข์ได้ยาก เขาบ่เคยถิ่มนะครับ ก็ขอให้รักษาเขาไว้ให้ดีนะครับ ถนอมน้ำใจกันให้ดีเนาะครับเนาะ เพราะว่าคู่มื้อนี่คนดีหายากเนาะ บางคนก็นั่นละเนาะครับเนาะ หาเลี้ยงลูกเลี้ยงเมียอยู่ดีๆ บัดสักมื้อหนึ่งเกิดพิกลพิการขึ้นมา ป่วยขึ้นมา ทำมาหากินบ่ได้ เมียเอาไปไว้ตามสถานสงเคราะห์ มันก็เป็นเรื่องที่แบบหดหู่เนาะ อันนี้คือมันเกิดขึ้นจริงๆ ครับ มันเป็นเรื่องจริงที่เกิดขึ้นเนาะ เพราะว่าเขาเจ้าก็เพิ่งโทรมาบอกหว่าง 6 โมงกว่าทุ่มหนึ่งเนี่ย เขาเจ้าก็โทรมาขอบคุณ มาขอบคุณผมนี่ละว่าดูแลนะ ตอนนี้เมียส่งให้ไปอยู่ พม. จังหวัดแล้วว่าซั่น สถาน